করোনা ভাইরাস ছিতরানি আটকাইবার লাগি ঢাকার কান্দা কাছার সাত জেলাত চলের শক্ত লকডাউন। মঙ্গলবার বিয়ান 6টা থাকি কড়াকড়ি আরম্ভ অয়। ইতা জেলা অইয়া ঢাকাত কুনু গাড়ি হামাইতো পারের না। ঢাকার কান্দার নারায়ণগঞ্জ জেলাত লকডাউনর কারণে সিলেট থাকি কুনু প্যাসেঞ্জার যাইতা পাররা না ঢাকাত। এরলাগি ঢাকাত যাওরা মানুষ পড়ছইন বড় মুসিবতো। করোনা ছিতরানি আটকাইবার লাগি যে সাত জেলাত লকডাউন দেওয়া অইছে, ই জেলা অকল অইলো মানিকগঞ্জ, মুন্সিগঞ্জ, নারায়ণগঞ্জ, গাজীপুর, রাজবাড়ী, মাদারীপুর আর গোপালগঞ্জ। জুন মাসর 30 তারিখ পর্যন্ত ই জেলা অকলর ট্রাক আর অ্যাম্বুলেন্স ছাড়া কুনু জাতর গাড়ি ঘোড়া চলতো নায়। সোমবার মন্ত্রিপরিষদ সচিবে ই সিদ্ধান্ত জানানির বাদে জানানি অইছে, ই জেলা বাদি ট্রেন চললেও থামতো নায়। বিআইডব্লিউটিএ আর বাংলাদেশ সড়ক পরিবহন মালিক সমিতিও দূরর বাস লঞ্চ চলা বন্ধর এলান দিয়া রাখছে। বাস চলা বন্ধ থাকার ব্যাপারে সিলেট জেলা বাস, minibus, coach, microbus শ্রমিক ইউনিয়নর সভাপতি ময়নুল ইসলামে জানাইন, সোমবার রাইত 12টা বাদ থাকি সিলেট টার্মিনাল থাকি ঢাকার পথে কুনু বাস গেছে না। ঢাকা থাকি বাস সিলেট আওয়াও বন্ধ আছে। ইবাদি ই লাইনেদি আখতা করি বাস চলা বন্ধ অওয়ায় প্যাসেঞ্জার অকল পড়ছইন বড় মুসিবতো। মঙ্গলবার বউত মানুষ টার্মিনাল থাকি ফিরিয়া আইছইন। বাস চলা বন্ধ থাকায় বউতে জরুরি কামর লাগি ঢাকা যাইতে না পারায় বড় মুশকিলো পড়বা করি জানা গেছে।